겨울을 맞이해 집안에서 일상을 보내는 시간이 늘어남에 따라 층간소음으로 인한 갈등 역시 증가하고 있습니다. 층간소음 문제를 현명하게 해결하는 방법 지금 알아볼까요? 요즘은 단독주택보다는 아파트 혹은 빌라와 같은 공동주택에 거주하는 분들이 많죠. 서로 매너를 지키며 살면 좋을 일이지만 이웃 간 층간소음 문제로 골치 아픈 분들도 많을 겁니다. 층간소음의 원인으로는 발소리, 가전제품 소리 등 다양하게 발생하고 있는데요. 이러한 층간소음으로 고통을 받고 있다면 어떻게 해결해야 하는 걸까요? 공동주택 층간소음 기준에 대해서 공동주택 층간소음 규칙이 시행되고 있는데 허용 기준을 데시벨 크기로 정하고 있습니다. 대략적으로 20데시벨은 조용한 독서실 정도이고 40에서 60데시벨은 일상적인 대화 소리 정도라고 생각하시면 되는데 규칙에 따르면 크게 새벽 6시부터 밤 10시까지를 주간, 나머지 시간을 야간으로 나누어서 주간에는 텔레비전 같은 공기 전달 소음은 5분 평균값이 45데시벨, 쿵쿵 걷는 직접 충격 소음은 1분 평균값이 39데시벨이거나 1시간 안에 57데시벨을 3번 이상 초과하면 허용 기준을 넘는 것입니다. 그리고 야간에는 5데시벨을 낮춰서 텔레비전 소음은 5분 평균값이 40데시벨, 쿵쿵 걷는 소음은 1분 평균값이 34데시벨이거나 1시간 안에 52데시벨을 3번 이상 초과하면 허용 기준을 넘는 것으로 보고 있습니다. 층간소음이 발생할 때 당사자들 간의 대화로 잘 풀면 좋지만 상황이 나아지지 않을 때 오히려 보복을 위해 소음을 내는 경우도 많아지고 있다고 합니다. 층간소음을 항의하는 방법에 관해서 예전에는 윗집을 직접 찾아가 항의하면서 말다툼을 하거나 몸싸움을 하는 경우가 많았습니다. 그런데 최근에는 쪽지를 붙이거나 관리실에 일단 항의한 다음에 개선되지 않으면 천장치기나 우퍼 스피커로 보복 소음을 내는 경우가 대다수입니다. 인터넷 포털 사이트를 검색해보면 천장치기나 우퍼 스피커로 보복 소음을 내는 것이 법적으로 허용된다는 글이 많은데 이것은 잘못된 것이고 최근 대법원은 층간소음 보복 목적으로 천장치기를 하는 것은 스토킹 처벌법 위반죄에 해당한다고 명확하게 판단했습니다. 보복 소음도 지나치게 반복되면 스토킹 범죄로 처벌할 수 있다는 것. 층간소음 보복 문제로 1년 넘게 고통받았던 사례인데 1년 동안 아랫집과 여러 번 대화도 하고 과자 같은 가벼운 선물도 하면서 문제를 잘 풀어가 보려고 노력했던 사건입니다. 그런데 아랫집에서 갑자기 자기 친정엄마를 험담하는 소리를 단어 하나하나 똑똑하게 들었다고 하면서 하루에도 몇 번씩이나 바닥이 울릴 정도로 천장치기를 하며 괴롭혔고 그렇게 1년을 참다가 보복 정도가 점점 심해져서 아랫집을 고소한 사건입니다. 고소인 조사 후에 곧바로 압수수색 절차가 진행이 됐고 그 과정에서 우퍼 스피커라든지 천장치기에 사용된 고무망치 같은 것들이 발견되면서 재판을 시작하기도 전에 보복 소음의 고통에서 벗어난 사례가 있습니다. 층간소음은 증거가 관건인데요. 어떻게 증거를 수집해야 할까요? 보다 자세한 이야기 스튜디오에서 나눠보겠습니다. 네, 층간소음 사회적인 큰 문제로 대두되고 있죠. 사실 어제 오늘의 일이 아닌데 특히 이제 층간소음으로 인해서 큰 사건 사고가 일어나는 경우가 많이 있습니다. 자, 어떻게 하면 잘 원만하게 해결할 수 있고 또 이겨낼 수 있는지 도움 말씀 주기 위해서 변성원 변호사님 모셨습니다. 안녕하세요, 변호사님. 층간소음 문제가 발생했을 때 어떻게 대처하는 게 좋을까요? 예, 층간소음으로 많은 분들이 상담을 하다 보면 층간소음으로 귀가 트인 때부터는 너무 고통스럽고 지옥 같은 시간을 보내고 있다고 말씀을 많이 하십니다. 그렇죠, 예. 이때 가장 중요한 것은 증거를 확보하는 것입니다. 일단 층간소음으로 고통받고 있다고 생각이 되면 일단 휴대전화를 꺼내서 예. 동영상을 촬영하고 소음 측정 어플을 설치해서 소음의 정도를 기록해두는 것이 필요합니다. 보통 막 이제 층간소음 소리가 들리면 가만히 두지 말고 촬영을 해라. 예, 증거를 확보하는 것이 가장 중요합니다. 그리고요? 그리고 아파트 같은 공동주택이라면 관리사무소에 신고를 해서 근거 자료를 확보해 두는 것도 중요합니다.
근데 변호사님, 층간소음 때문에 가족 중에 참 예민한 분이 있고 예. 어떤 분은 그냥 뭐 무던하게 그냥 뭐 넘어가는 분도 있고 그런데 어떻습니까? 이런 어떤 개개인의 어떤 가족들도 차이가 있는데 보상 문제 같은 경우는 어떻게 차이가 나나요? 그 연대 채권 채무 관계라는 말이 있습니다. 일정한 결합 관계에 있는 경우에는 채권도 함께 행사하고 채무도 같이 부담하라는 말입니다. 이 층간소음에 따른 손해배상 문제도 이 연대 채권 채무 관계의 영역에 있습니다. 그래서 가족 구성원 중에 층간소음으로 많은 피해를 받은 사람이 있다고 하더라도 전체적으로 봤을 때 얼마만큼 배상을 하는 게 필요한지에 따라서 배상액이 결정되는 것이고 구성원 개개인마다 배상액이 달라진다고 보기는 어렵습니다. 자, 층간소음으로 고민하고 있는 분들, 고통받고 있는 분들에게 한 말씀 해주신다면요? 층간소음 문제를 감정적으로 해결하려다 보면 법적 분쟁에 휘말릴 수밖에 없습니다. 층간소음 문제로 고통받고 있는 분들께 당부드리고 싶은 말씀은 절대 개인적으로 보복해서는 안 된다는 것입니다. 최근 대법원은 어떠한 경우라도 개인적으로 보복하는 것을 엄격하게 처벌하고 있고 이번에 층간소음도 마찬가지로 개인적으로 보복해서는 안 된다는 것을 명확하게 선언한 것입니다. 층간소음 문제는 시간이 좀 걸린다고 하더라도 법률적으로 해결하는 것이 필요합니다. 그래서 층간소음 문제가 고통받고 있다면 혼자서 고민하지 마시고 주변의 법률 전문가를 찾아서 함께 분쟁 해결 방법을 찾는 것이 필요합니다. 층간소음이 일어났다고 해서 보복행위하면 안 되고 예. 그걸 촬영을 해둬라. 네, 그래서 법률 전문가와 상담하는 것이 중요합니다. 네, 층간소음이 이렇게 사회적으로 큰 문제가 되고 있습니다. 자, 오늘 변성훈 변호사님을 통해서 우리가 어떻게 대처하는지 그 좋은 방법을 알았던 것 같습니다. 감사합니다. 감사합니다.